還慶祝。免去南湖，南湖，南湖，去又去。南湖，南湖，遠又遠，遠又遠。𠊎念著若耶穌，最好是擺擺看見發夢，佢就偷偷剪下心事。𠊎看著大武山，最無閒，因從此松間開田，請人是春樹南天北面。 徐主任，我不明白，你為什麼要對這新的體制那麼排斥？我們要求改革，也是為了醫院進步啊。 我當然希望醫院更進步啊，但不是用這樣的方式。我不認同這樣的改革。如果醫院一定要有人負責的話，那我第一個負責。 辭呈？徐主任，你用不著這樣啊。 這怎麼回事？這跟我開出去的藥單不一樣。 這上面有那個鄭主任的簽名，這藥是他開的。 𠊎个能力無你恁好。 𠊎正經做毋得無這隻頭路。 好啦，好啦，無事啦。 𠊎乜無想愛恁樣欸，歹勢啊！ 較早有你哦，我無一聲。 莫按呢講，莫按呢講。有較好無？有吼，啊，好好歇睏吼。 多謝哦。 謝謝。 哎， 謝謝。多謝哈。多謝，多謝。 好啦，好，好，好。 你家己較保重啊。 我知，我知，好好歇睏吼。 係啊，做毋甘的，你做人做好的呢。 謝謝，謝謝。好，好好歇睏吼。 多謝哦，多謝。 南湖，南湖。南湖，南湖。最好是擺擺看見發夢，佢就偷偷剪下心事。 𠊎毋會輸你个。 因從此松間開田，請人是春樹南天北面。下班慶祝，免去南湖，下班慶祝，免去南湖。南湖，南湖，去又去。南湖，南湖。離開臺大醫院，彭興暫時去厥朋友開个胸外科𢯭手。毋過，該央時正有臺大醫院有設備可以開胃潰瘍、十二指腸潰瘍定定。衛大醫院到細間个診所，彭興無辦法發揮佢个專長。 阿叔欸，來就補哦。歸仔係。彭仔，頭下吼，公正打電話來，問你講禮拜日愛跈佢去打tennis 無？無麼个想。媽。 彭仔，過來。你看啊，佢等上都蓋靚啊。阿彭啊，阿媽問你，你貼診所，你真个甘願係？ 媽，定定仔來咩？過一陣就好了啊，無愛仰仔啊。 阿姆，自家開一間。𠊎看啊，你个同學佢去屏東開診所，過得不壞欸。 開細診所，同𠊎這下做个有麼个無共樣啊？ 阿彭啊，你學外科，無開一間外科醫院好無？ 麼个？外科醫院哦？該屋蓋大間哦，還愛有該位所、手術房、病房，還愛買蓋多儀器，還愛請蓋多醫生同護士呢。 係當然囉。 彭仔，該間外科醫院愛幾多錢啊？ 細診所20萬走毋忒了，該大醫院怕愛幾百萬呢。 幾百萬啊？彭仔，雖然係醫生，毋過一個月正領幾百個銀定定，該愛幾久正會有幾下百萬來開一間外科醫院呢？ 阿姆，仰仔，將中興崙个水田賣忒來開醫院。 媽，做毋得啦！ 仰做毋得？ 唉，𠊎徐彭興過讚娘仔，也毋會同祖公留下來个田地賣忒啊。 係你个阿爸分佢你个，愛仰用就仰用。 好啦，媽，莫講了。 你哪啊？ 𠊎去行行仔。 主任啊，你兩儕吼，今晡日一定愛啉一爽。 哦。 你啉無醉哦，就毋會轉。 𠊎同你講啊，以後哦，莫再講喊𠊎主任了啊，𠊎早就毋係你个主任了。 無咯，你在𠊎心肝肚吼，永遠就係主任咯。一日係主任，終身就係主任。 恁會講話。但係你堵著桂林，仰會無法度工作啊？ 毋係講啊，今晡下晝哦，還有約佢愛過來。 你現在說我嗎？ 你來了。坐。 主任，最近好嗎？ 很好。 自從你離開台大醫院之後啊，我跟公正都還沒有好好謝謝你。來，今天啊，要好好敬你一杯。來，我敬你。羅桂林啊，你也一樣，以後就別叫我主任。 可是我想不出什麼頭銜比台大主任更適合你耶。 就係講啊，主任，你離開台大醫院以後吼，該醫院就變到當多奇怪个規矩。𠊎看哦，第一波裁員名單裡面，一定會有我。 被裁就被裁啊，男子漢大丈夫的，大不了回苗栗開診所嘛。到時候啊，我就辭職去幫你。我是說，就大家朋友難得那麼投緣嘛，應該互相幫忙哈，對不對？ 哎，說得好，說得好。 吃菜，吃菜。 來吃這個魚，這個魚很香，吃吃看。主任，𠊎兜一直在等你呢，就等你出去看一下。你都恁久了就無消息，實在係當失望啊！就會無頭路了呢。阿婆，還在屋下等𠊎賺大錢，做醫生，拿錢。 對啊，主任，你以前在那個台大醫院是用一流的設備，還有一大群你教出來的優秀醫生。你現在在那個什麼小診所，你會習慣嗎？ 跟你講，這個長江後浪推前浪，我相信啊，你們以後的成就會比我還高的。 你真的是這樣想啊？ 對，至少現在這樣想。 拜託，你才40歲耶！40歲是人生的黃金時期耶！我才不相信你那什麼台大第一外科主任已經是你的人生巔峰了。 那是一段我值得驕傲的時光，不過都過去了。我就祝台大校運昌隆，培養出更好、更優秀的醫生。 主任，我們都好希望你出來開業。 就係講啊，𠊎兜全部就係在等你開業呢。你只要一聲令下，𠊎兜全部哦，一定為你兩肋插刀。 兩肋插刀。 主任，哪久正恁款呀？金妹，啊，金妹，𠊎歸來，金妹，金妹。 你做麼个呢？ 欸，妹。 啊？哎喲。 欸，同你講哦。 仰，淋到恁樣啊 ？𠊎愛開一間醫院。 幾好。 一間盡大盡大外科醫院。 幾好啊！好啦好啦，對啦。 𠊎愛開在台大對面哦。同佢拚咧。 細聲兜仔啊。 無落到，𠊎徐鵬義好欺負哦。 哦，入去入去。 𠊎正經係臺灣外科。 哦，坐好，好，坐好來，坐好來。哎哎哎。哎呀，娘哦！你做麼个啦？來來來。哎喲。 你妹。 𠊎睡在呀。 𠊎在等機會哦。 好啦，𠊎知。哎喲，䟘起來呀。 𠊎愛開一間徐外科。 𠊎知。 𠊎自家个醫院啊。 係哦，係係，自家个醫院。䟘欸。來，䟘起來，行，行啦。你睡呀，會寒著。 沙瓦達先生對𠊎盡好个哦。 好啦。 絕對毋會分佢失望个啦。 𠊎知，沙瓦達先生。 哎，都後生，後生个學生。 係啦，較細聲兜仔，較細聲兜仔，嘛睡。 絕對毋會分佢失望。 係啦，好啦，行，來，𠊎去見你哦，睡啊，行啦，行。 毋會。 麼个啦，行，䟘起來。 毋過食呢。 哎喲，失敗啦，講麼个食，行啦，行啦，醉耶，來，行，行啦。 𠊎愛做，做華佗。 好，做華佗來。 還有愛做个西， 麼个？𠊎做麼个？ 西外做， 西外食。 啊，西外食。 啊，西外食，好，分做哈，來，䟘起來，行。 還有个，還有个，頭路是多餘啊。 好啦，頭路是多餘啊，分做來，行來，行。哎喲，恁樣啊無法呐，䟘起來，䟘起來。睡醒了。仰毋多睡一下呢？昨晡日，𠊎仰會歸來？ 你全部都毋記得了係？𠊎也毋知你仰會歸咧。你在門口喊到蓋大聲。 真的呀？ 係啊，嗯。做麼个？ 這沙瓦達先生送个錢銀啊。 𠊎知啊，你拿出來做麼个？毋係愛開醫院呢？今這下有錢銀，還有𠊎嫁妝个金仔，或者講𠊎自家翕个錢，還有麼本呢？恁仔愛開一間細細間个外科醫院，應該罅啦。 哎呀，做毋得啦！這錢哦，係沙瓦達先生送𠊎等做紀念个啦。 毋過沙瓦達先生講，你開醫院个時節可以用个，係無幾多，毋過也係一筆錢呢。 𠊎講不准用就不准用啦。這錢哦，有一日𠊎會拿去日本還佢个啦。 仰恁硬項呢？人家送分你个，仰一定愛還分人呢？ 這意義無共樣啊！你看哦，這錢對開醫院正經實有幫助定个呢。對𠊎來講，係有紀念價值个呢，你知無？ 𠊎當然毋知。你到底愛開醫院無？ 愛啊。 好啊，該條路，你借錢。 借錢？ 係啊。 這種事情哦，𠊎做毋出來。 你毋去借，該無𠊎去借欸。 當然去借啊。幾下？仰仔？有借著無？ 無啦。 銀行毋肯借欸？屋下有問題？緊搖頭，麼个都無講啊，仰會知呢？ 行路門口，該銀行無開啦。 敢借都毋敢借，麼个無開？ 哦喲，銀行恁多人呢，來來去𠊎又無熟事，仰借啊？ 醫院人恁多，你都敢同院長冤家，借錢都會壞勢。毋借𠊎去借啦。秋生。 欸，黃醫生。 都無閒欸。 欸，恁久無看著了啊。 係啊。 裡肚坐啊。 好。 來來來。 秋生，蓋壞勢呢，每擺都愛恁樣來搞。 無恁樣講啊，彭仁哥同𠊎个交情吼，你又乜毋知。 佢个人哦，就係恁樣，面皮薄薄仔，愛借又毋敢講，正經借著來哦，又叫𠊎愛遽遽還分人哦。 實在為難你了，大家朋友恁多年，麼人毋知你个個性。毋過你同佢揤算盤吼，短短幾年个時間裡肚吼，愛開一間全外科，哪有可能？ 莫恁樣褒𠊎哪，愛勞攪哦，𠊎蓋壞勢講。 來，就補啦，彭醫生，你會加幾多？你講吧。 這係南京西路蓬萊閣大酒家啦。 該地應該有兩分半，無細哦。毋過這位以前係酒家，敢好？ 毋使愁啦，雖然講本來係酒家，但係有贌過阿美利卡做佢等个宿舍啦。 哦，有贌過人哦。該就好，該就好。這位啊，交通方便，開醫院个地點蓋好欸。愛賣幾多啊？ 佢講愛賣400萬啊。 400萬哦？ 蓋多錢。𠊎都知佢哦，同你無相同。 莫拿个啦，秋生。𠊎也知吼，𠊎等就像該細牛仔愛駛大田。毋過這幾年哦，棚仔也有拄一息仔，還有同米中个董事長李瑞昌先生借一部分。該毋賴。 哦，彭仁哥愛開大醫院係好事情啊，𠊎當然會𢯭手啊。來，跈𠊎來。黃醫生，仰般？雞有大隻無？ 等下， 托一隻。你都毋知，這个吼，絕對想毋著，𠊎摎金妹吼，共對了啊。無摎你講哦。 真个無人會愐得著呢。 這罅無？ 來，來，多謝啦。 無相干，多拿幾條。 這擺吼，真个愛感謝你，幫忙𠊎蓋多。 客氣麼个？著啊，雞吼，愛記得捉哦。 毋會啊，這金條分𠊎去金个店，估一下價仔。過好算利子分人仔。 媽，舅生講毋使利子啦。 毋使利子？假條仰仔寫？ 也無借條啊。 仰做得？愛分清楚，感情正毋會打壞。 舅生講，等醫院有賺錢，正分佢就好仔啊。 做毋得，係金个起價哦，咱等算毋好，係跌咧，舅生就歹勢啊。 媽，人家哦，肯借分𠊎等，就照佢个意思啊。係講金个起價仔，就算還人家个恩情；係講跌咧，𠊎等就多還一息仔，莫分舅生食虧，恁樣好無？ 也好啊。毋會啊，恁多年，阿鵬仔好定有你呢。 也係同學个啊。你講麼个啊？ 無啦。 媽。 歸仔係。 好消息呢！ 麼个好消息啊？ 屋主講愛賣𠊎375萬啊！ 唷，該多出來个錢可以拿來做門面啊！ 哪有个？ 也好，邱生講毋使算利子，跈等就講好呢。 阿武哥，你有錢，看你个人哦，愛同人講多謝啦。 該一定愛哦。遽遽遽！若牙齒仰錯恁久个呢？欸，今晡日愛請个人哈，該名仔你同公證對過吂啊？ 有啊。 還有啊，該餅仔啊、糖仔啊、涼仔啊，該𠊎都準備好了，毋使愁啦。 哦。 遽啊！仰恁慢个呢？莫分人等好無？芳仔，若个骨帶啊，結好啊咧。今晡日係大日，同平常時又無共樣。 仰仔？ 你笑个分𠊎看。好，我們現在請徐鵬興徐院長，以及我們的邱雲福邱醫師，還有謝公正謝醫師來為大家剪彩。恭喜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 ！好了，恭喜！ 哎呀， 今天一強啊！ 多謝多謝，毋過無閒哦，趕來這位啦，多謝多謝。 這應該啦，凡哥做得開恁大間个外科醫院吼，當然愛來啊。 無恁樣講啊，𠊎係想吼，這醫院開業以後，還做得愛分𠊎个學生啊，吼。 無恁樣講啊。 𠊎都有時間哦，練下棋啊，吼。 還係好你這點。 好， 爽快。 你們去坐，好。 好，好，好。 真正恭喜哦，哎，事業順利哦。 哎，謝謝，謝謝，恁仔細吼。 沒事，恭喜恭喜。 謝謝，好，加油，加油。真好欸，吼。 哎呀。 來來來來來，請，請，好。 來來來。大家準備好了沒？開始，放妹，開啦，開啦，來，輕鬆啦， 來來來， 來來來來。 好欸，好欸，好。 好，一個。先生嘛吼，恁仔就會使啊，啊外口該邊等吼，河水該叫，啊張樹土先生，有。欸，啊小姐，哦，請吼，啊你共醫生講，你今當會無爽快。 喂，阿伯，來來來，這坐。哎喲，當會無爽快。 欸，腹肚啦。 腹肚喲。有較好無？ 有啊，這下逐工看著你攏足好个。 喙足甜哦，等下提金酒予食。 謝謝。 先生，先生。趕快，趕快！院長，怎麼了？這人怪怪的，腿上都是血，倒在我們醫院門口。哎，趕快把襪子脫掉。 阿師，手電筒。 哎，美花，趕快來幫忙，快點量血壓。 欸，這槍傷欸，請公證過來，要進手術室，快點。 先生叫什麼名字？ 沙布，鑷子。阿婆，這係麼个啊？ 哦，解散符啦。阿婆，先同佢去銀行講个吼。 院長。 毋怕啦。來啊，來，來食欸。 哦，來。 欸。來，來。喂，最近啊，都無好好食咧。多食一些。 最近啊，幾無閒啊，同阿姨哦，都七八个月愛開刀啦。 該你老母又過開刀哦？ 係啊，毋過復康後哦，又來三個月。一個開胃个，一個外傷个，一個開盲腸个。 欸，𠊎聽人講啊吼，昨晡日半夜，民生西路該片有人搶劫，有一個捉著个，還有一個分佢走忒咧，醫院無事啦吼。 無事啊，毋過你毋知哦，該開盲腸啊，刀劃下去，這血都……紅欸，食飯个時節莫講這，仰恁無規矩呢？ 莫講這，莫講這，食豬肉，哎喲，幾下飯个哦。 會啦。該像已久無過去內埔，醫院蓋無閒係？麼問了，做麼个？ 媽係愐講吼，看你會有閒，歇睏兩日，可以歸去老屋看一下大家啊。 媽，過一陣仔正過講啊。這下醫院正開始，人數毋罅，有開刀經驗个哦，淨𠊎同龔正定啊。其他个哦，都係後生人。𠊎還無放心交分佢等啊。𠊎開刀个事情哦，做毋得開玩笑啦。 恁樣啊。 好啦，媽，𠊎有閒哦，一定陪你歸去屏東啦。 係啦，媽，朋友有閒吼，就會陪你啦。你係急等愛歸啊，𠊎也可以陪你啊，順續看一下大姑二姑啦。 毋驚啦，毋怕啦，毋怕啦。醫院較重要啦吼。你放心啦，食飯食飯。 毋怕啦，媽，𠊎會陪你啊，𠊎會安排。 朋仔，媽蓋想愛歸內埔哦。 哦，你陪媽去就好啦。 媽係望你啊，可以陪佢。 𠊎乜知，佢知乜麼个啊。 媽當然啊，係望你可以陪佢歸老屋，同爸拈一下香。講啊，你也自家開醫院个啊。 這下醫院正開始哦，𠊎等愛同人借恁多錢，醫院又還吂賺錢，𠊎歸去愛拿麼个送人？ 麼人講歸來一定愛買東西送人哦？媽係愛你歸去同爸講，蓋正直，莫分佢失望。 過一陣仔正過講啦。 唉，開這間醫院哦，毋知係好抑壞。別人看著一陣光啊，該別人看毋著个啊，就毋知𠊎逐日都在愐講，愛仰仔還人錢。反正經過，一屋下人个生活啊，就愛靠這間醫院呢。 好啦好啦，莫講這啦。 欸，還有哦。記得啊，為台大來𢯭手个醫生啊，該薪水算好欸，你同佢等講，一定愛來拿。 好啊，天光日哦，𠊎就喊佢等來拿啦。 毋好添放忒咧，一定愛記得啊，知無？ 好啦，𠊎會喊佢等來拿，係講佢等無个話哦，𠊎就不准佢來實習啦。下車，快！走啊，看什麼？ 是這邊啦。小玕，你叫啥名？別動！叫你不要動！別動！莫走哦，莫走哦！莫走哦！莫走哦！做毋得！𠊎做毋得啊！ 安靜哦！ 開槍啦！ 𠊎等心外科哦，做得做个，就係分需要个人哦，一息希望定定。 偏背那个獵霸國。